안녕하세요. 저는 여겼습니다. 저는 16살이고 고등학교에 공부합니다. 오늘 내 제목은 병화입니다. 병화는 세상에서 가장 중요한 것입니다. 그러나 병화는 사람들이 주옥에 생각하지 않은 것입니다. 병화를 바라는 순수한 아이들과 사람들이만 있습니다. 세상에 몇 가지 전쟁이 있습니다. 예를 들어 팔레스타인과 이스라엘, 러시아와 우크라이나가 있습니다. 음식도, 교육도, 약도, 오직 사랑은 아이들이 있습니다. 유엔을 비롯한 다른 나라들 전쟁을 피해야 하겠지만 구애할 때도 있습니다. 나의 주 부처님은 통치자의 파시기로 다사라자 ධර්ම를 말씀하셨고 예수 그리스도는 통치자를 위하여 번째 조건을 말씀하셨습니다. 위에 따르면 그들은 병화를 매우 중요하게 여겼습니다. 불행히도 안식이 없는 것 같습니다. 그들은 육식을 하고 있습니다. 우리는 그들에게 자비를 베푼다. 왜냐하면 그들은 잃어버린 마음을 가지고 있기 때문입니다. 그들에게 안식적인 마음이 태어나기를 바라자. 감사합니다.